సో నేను ఇంటి ఫ్రంట్ ఎంట్రన్స్కి మళ్ళీ ఒకసారి వచ్చి మొదటి నుంచి స్టార్ట్ చేస్తున్నా. ఈ ఏరియాని ఫ్రంట్ పోర్చ్ లేకపోతే పోర్టికో అంటారు కదా, మనకి ఇక్కడ పోర్చ్ అంటారు, ఫ్రంట్ పోర్చ్ అంటారు. ఇక్కడ ఇంటి ఎంట్రన్స్ కాబట్టి మీరు ఈ డీటెయిల్స్ చూడొచ్చు. ఇంకా తాళం చెవులు పెట్టలేదు కాబట్టి ఈ కన్నాలు కనిపిస్తున్నాయి. ఇక్కడ డోర్ లాక్ ఇక్కడ చూసారు కదా, ఇది రెడీమేడ్ దొరుకుతాయి. ఇట్లా కొన్నప్పుడే డోర్కి ఈ కన్నాలు కూడా వస్తాయి. ఒకదానికి డెడ్ బోల్ట్ అంటారు, అంటే పర్మనెంట్గా లాక్ వేసేది. తర్వాత రెండోది హ్యాండిల్, ఈ కన్నాలతోనే వస్తుంది. ఇప్పుడు ఇక్కడ ఒక సన్నటి వైర్ చూసారు కదా, ఇదేమో డోర్ బెల్ కోసం వాళ్ళు ప్రీ వైరింగ్ చేశారనమాట. వీటన్నిటికీ కలర్ కోడ్ ఉంటాయి. బ్రౌన్ వైర్ అయితే కమ్యూనికేషన్, లేకపోతే లో వోల్టేజ్ అని, లేకపోతే వైట్ వైర్ అయితే ఎలక్ట్రికల్ ఫర్ ద సప్లై లైన్ అని, ఇలా రకరకాలు ఉంటాయి. ఇప్పుడు నేను మీకు నా యాంగిల్ నుంచి మార్చి కొంచెం డీటెయిల్స్ ఫ్రంట్ వ్యూలో, ఇప్పుడు మీరు డీటెయిల్స్ చూడండి. ఇక్కడ చూస్తున్నారు కదా, వాటర్ లైన్లు, సూవర్ అంటే మన టాయిలెట్ ఫ్లష్ వాటర్ అవన్నీ వెళ్ళే లైన్లు, అవన్నీ వేరే వేరేగా సెపరేట్ హోజెస్ రన్ చేస్తారనమాట. ఇప్పుడు ఈ ఇంటికి మనం చూస్తున్న వాటికి ఇక్కడ ఎంటర్ అయితే మనం ఫ్రంట్ ఎంట్రన్స్ నుంచి వచ్చాము. వచ్చిన తర్వాత ఒక ముందున హాల్ ఉంది, మేడ మీదకి వెళ్ళే మెట్లు ఉన్నాయి. దీన్ని క్లాజెట్ అంటారు. క్లాజెట్ అంటే బేసిక్గా షూస్ లేకపోతే జాకెట్స్ లేకపోతే వింటర్ క్లోత్స్ పెట్టుకునే చిన్న రూమ్లా కట్టారనమాట దీనికోసం. ఇప్పుడు ఈ హాల్వే ఉంది కదా, ఈ హాల్వేకి మీరు చూస్తే రెండో సైడ్ ఇక్కడ ఒక బాత్రూమ్ ఉంది. ఇక్కడ ఫ్యూచర్లో కట్టబోయే ఇక్కడ మార్కింగ్ చూసారు కదా, ఇక్కడ ప్రాబబ్లీ వాష్ బేసిన్, సింకు. ఇక్కడ ఎర్ర పైప్ వచ్చింది, దానికి చూసారా ఇన్సులేషన్ ఉంది అక్కడ. ఈ ఎర్ర పైప్ ఏమో హాట్ వాటర్ని, తెల్ల పైప్ కోల్డ్ వాటర్ని తెస్తాయి. ఈ రెండు కలిపి చూసారా, ఇవన్నీ పీవీసీ లేకపోతే ప్లాస్టిక్తోనే చేస్తారు. ఈ లావుపాటి పైప్ ఉంది కదా, అబౌట్ 2 ఇంచుల 1.5 ఇంచెస్ ఎంత ఉంది. మీరు చూస్తే వాటికి గ్రేడేషన్ అవన్నీ వీటి మీద రాసున్నాయి, మీరు చూస్తే మీకు అర్థమవుతుంది. ఈ లావుపాటి పైప్ ఏమో మీరు చేతులు కడిగిన తర్వాత వాష్ బేసిన్ నీళ్లు వెళ్ళేటందుకనమాట. సో ఇప్పుడు మీకు ఒక క్విక్ క్వశ్చన్ అడుగుతా. వాష్ బేసిన్ తాలూకా నీళ్లు ఎట్లా వెళ్తూ ఉంటే కిందకి వెళ్ళాలి కానీ మీదకి ఎందుకు వెళ్తున్నాయి? జనరల్గా ఏంటంటే వాష్ బేసిన్లో మీరు చేసిన నీళ్లు, మీరు యూజ్ చేసిన నీళ్లు పాడవకుండా వాసన రాకుండా ఉండాలంటే మీదకి ఒక ఎయిర్ లైన్ ఉంటుంది. మీరు అలా చూస్తే ఆ పైపు రూఫ్ మీదకి ఒక ఎయిర్ వెంట్కి వెళ్తాయి. సో దట్ మీరు ఫ్లష్ చేసినా లేకపోతే వాష్ బేసిన్లో నీళ్ళు చేసినా అవి గుటకలు వేస్తే గుడుకని సౌండ్ రాకుండా ఫ్లష్ అవ్వడానికి అనమాట. ఇక్కడ ఇంకొక ఎగ్జాంపుల్ చూపిస్తాను. ఈ ఏరియాలో ఇక్కడ మనం టాయిలెట్లో వాష్ బేసిన్, ఇక్కడ కమోడ్ తాలూకా లేకపోతే వెస్ట్రన్ కమోడ్ తాలూకా బేస్ చూపిస్తున్నారు. అక్కడ కూర్చోబెట్టి మన సెరామిక్ పింగాణితో చేస్తారు కదా క్లేది, లేకపోతే టాయిలెట్ సీట్ అక్కడ పెడతారనమాట. ఈవెన్చువల్లీ ఫ్లోర్ అయిన తర్వాత చూసారు కదా, ఈ ఫ్లోర్ అంతా వుడ్తో చేసిందే, ప్లైవుడ్ షీట్లతో చేసిందే. ఒక వాటర్ ప్రూఫ్ అవసరమైన ఏరియాలో మాత్రం రబ్బర్ షీట్లు పెడతారు. మీరు ఇక్కడ చూస్తే మీకు అర్థమయ్యేది ఏంటంటే ఈ బ్రౌన్ రబ్బర్ షీట్ పెట్టారు కదా, ఈ మెటీరియల్ ఇది అంత పెద్ద మరీ స్పెషల్ గ్రేడ్ ఏం కాదు, వేరే థిక్నెస్ ఎక్కువ లేకుండా ఒక 6 మిల్ లేకపోతే 15 మిల్ 20 మిల్ అలా, అంటే మిల్ అంటే మిలియన్త్ ఆఫ్ ఎన్ ఇంచ్ అనమాట. సో ఇక్కడ ఇన్సులేషన్ చూసారు కదా, ఇది గుడ్ ఎగ్జాంపుల్. ఇక్కడ బయట ఉన్న టెంపరేచర్ చల్లగా లోపల ఉండకుండా ఉండేటందుకు గాను ఇది ఇన్సులేషన్ స్పంజ్లాగా ఉంటుంది. ఈ ఇన్సులేషన్ పెడతారు. ఆ ఇన్సులేషన్ బేసిక్గా గ్లాస్ వూల్తో తయారు చేస్తారు. పాత రోజుల్లో ఎస్బెస్టస్తో తయారు చేసేవాళ్ళు. ఎస్బెస్టస్ హెల్త్కి మంచిది కాదు అని బ్యాన్ చేశాక, ఇంకా ఇండియాలో అప్పుడప్పుడు వాడుతున్నామేమో కానీ ఇక్కడ మాత్రం బ్యాన్ చేసేసారు. బ్యాన్ చేసిన తర్వాత ఈ గ్లాస్ వూల్తో తయారు. అంటే ఇప్పుడు మీరు సీసాలు, బీర్ బాటిల్స్ అవన్నీ పగలగొట్టిన తర్వాత రీసైకిల్ చేస్తే ఏం చేస్తారంటే ఈ గ్లాస్ వూల్ తయారు చేస్తారు. ఈ గ్లాస్ వూల్తో తయారు చేసిన ఇన్సులేషన్ మెటీరియల్ ఇక్కడ ఉంది. ఇప్పుడు నేను మరికొద్దిగా డీటెయిల్ ఈ ఇంట్లో వీళ్ళు ఎట్లా ఎయిర్ కండిషనింగ్, హీటింగ్ అవన్నీ ఎట్లా మేనేజ్ చేస్తున్నారు అన్నది చూద్దాం. ఇప్పుడు మీరు ఇక్కడ చూస్తే ఇక్కడ కిటికీ ఉంది కదా, కిటికీకి జనరల్గా ఈ హ్యాండిల్స్ ఉన్న దగ్గర ఇప్పుడు ప్రస్తుతానికి తీసేశారు. కన్స్ట్రక్షన్ అయ్యి పెయింటింగ్ అయ్యే వరకు ఇక్కడ హ్యాండిల్స్ లేవు. మీరు ఇలా చూస్తే అర్థమవుతుంది. బట్ ఈ విండోస్ ఓపెన్ చేసినప్పుడు వాటికి 2 గ్లాస్ అంటే కిటికీ అద్దాలు 2 లేయర్లు ఉంటాయి. ఆ 2 లేయర్లకి మధ్యలో
వ్యాక్యూమ్ చేసేవాళ్ళు పాతట్లో, వ్యాక్యూమ్ కాకపోతే అట్లీస్ట్ ఆర్గాన్ గ్యాస్ కానీ అలా ఇనర్ట్ గ్యాస్ ఏదో ఒకటి ఫిల్ చేసి ఇన్సులేషన్ కింద వాడతారు. సో ఇప్పుడు మీరు ఇక్కడ చూస్తున్నారు కదా, ఈ ఎలక్ట్రిక్ వైర్లు ఇలా ప్రతి దగ్గర జంక్షన్ బాక్స్కి రన్ చేస్తున్నారు. ఆ జంక్షన్ బాక్స్ నుంచి ఇక్కడ 2 ప్లగ్ సాకెట్లు ఉండే ఛాన్స్ ఉంది. సో అంత గోడ కట్టేశాక ఇక్కడ ఒక ప్లగ్ సాకెట్ పెడతారనమాట. ఇక్కడ బిల్డింగ్ కోడ్ అని రూల్స్ ఉంటాయి. సో మీరు ఇలాగ గోడలో ఎలక్ట్రిక్ వైర్ రన్ చేసినప్పుడు ఈ మీదన మేక ఏదైనా కొడితే దాన్ని గుచ్చుకుంటే మీకు షాక్ అవుతుందని చెప్పి మెటల్ ప్లేట్ పెట్టాలని రిక్వైర్మెంట్ ఉంటుంది. అలాగే ప్రతి వైరు ఇక్కడ నుంచి ఇంత డిస్టెన్స్ వరకు, అంతకంటే ఎక్కువ డిస్టెన్స్ అయితే మాత్రం మీరు క్లాంపులు పెట్టాలని రూల్ పెడతారనమాట. అలా రకరకాల బిల్డింగ్ కోడ్ రూల్స్ ఉంటాయి. సో ఫర్ ఎగ్జాంపుల్ ఈ రూమ్లో ఒక బాత్రూమ్ ఉంది కాబట్టి బాత్రూమ్కి వెంట్ ఫ్యాన్, అంటే మీ మాయిశ్చర్ అంతా రూమ్ అంతా వాసన రాకుండా, తర్వాత మోల్డ్ పట్టకుండా, అంటే హెల్త్ ప్రాబ్లమ్స్ ఉంటాయని చెప్పేసి ఇక్కడ ఒక ఫ్యాన్ పెట్టడానికి, ఆ ఫ్యాన్ దానికి ఒక నల్ల పైప్ చూస్తున్నారు కదా, అది ఫ్యాన్ తాలూకా ఎయిర్ని బయటికి పంపించే పైప్ అనమాట. అలా రకరకాల రిక్వైర్మెంట్స్ మీట్ అవుతా. ఇప్పుడు ఈ రూమ్లో చూశారు కదా, ఇక్కడ కిందన ప్లగ్ సాకెట్ ఉంది, ఈ మీద మరొక ప్లగ్ సాకెట్ ఎందుకు పెట్టారంటే ప్రాబబ్లీ ఫ్యూచర్లో అక్కడ ఒక టీవీ పెట్టుకోవడానికి హుకప్ పెడుతున్నారనమాట. అలా ప్రతి రూమ్కి ఇలాగ 2x4లు 2x8లు 2x6 వుడ్ మెటీరియల్స్తో మొత్తం అంతా స్ట్రక్చర్ లాగా తయారు చేస్తారు. మీకు అనుమానం రావచ్చు, ఇంత చిన్న చిన్న కర్రలు ఉన్నాయి కదా ఎలా సపోర్ట్ చేస్తున్నాయని. అంటే ఇది మనం బ్రిక్ పిల్లర్ లాగే, అంత కాకపోతే ఏంటంటే వీటికి డిస్టెన్స్ ఓన్లీ 12 అంగుళాలు 18 అంగుళాలు ఉంది కాబట్టి పెద్దగా బరువు మోయడం అంటే అది యాక్చువల్గా మన డ్రమ్ముకి తాలూకా షీట్ మెటల్ చూసారా, ఎంత పలచగా ఉన్నా సరే డ్రమ్ము బాగానే బరువు కాస్తుంది కదా, అదేవిధంగా ఈ షెల్ షేప్లో ఉండడం వల్ల ఇది కవర్ చేస్తుంది అనమాట. సో నేను మీకు ఇప్పుడు ఈ ఇల్లు కొద్దిగా చూపిస్తాను. మనం ముందు నుంచి వెనక దాకా ఈ రూమ్స్ అవి ఎలా ఉంటాయో చూద్దాం. ఇప్పుడు నేను మళ్ళీ ఫ్రంట్ ఎంట్రన్స్కి వచ్చాను. ఫ్రంట్ ఎంట్రన్స్ నుంచి చూస్తే ఈ ఇంటికి రాగానే లెఫ్ట్ సైడ్ కొన్ని రూములు ఉన్నాయి. ఇక్కడ ఒక బాత్రూము, హాఫ్ బాత్రూమ్ మనం చూసాం కదా, టాయిలెట్ అదిను. తర్వాత ఇది ప్రాబబ్లీ ఆ బెడ్రూమ్ అనమాట, అందుకనే ఒక విండో ఉంది. అక్కడ మీరు నేల మీద ఒక బ్లాక్ చేసేసిన వుడ్ పీస్ కనిపిస్తుంది కదా, ఫ్యూచర్లో అది తీసేసి అక్కడ ఎయిర్ వెంట్ పెడతారనమాట. అంటే టెంపరేచర్ కంట్రోల్ చేయడానికి వింటర్లో హాట్ ఎయిర్, సమ్మర్లో కోల్డ్ ఎయిర్, ఇలా ప్రతి రూమ్కి ఒక ఎయిర్ వెంట్ ఉంటుంది, అందులోంచి హాట్ ఎయిర్ వస్తుంది. చూసారా ఇక్కడ మొత్తం అన్ని ఎలక్ట్రిక్ వైర్స్ ఈ ప్యానల్కి వచ్చినాయి అనమాట. ఇప్పుడు నేను ఇలాగ ఒక ఎండ్ నుంచి రెండో ఎండ్ వరకు వచ్చాను. మీరు ఇప్పుడు చూస్తే మీకు అర్థమయ్యేది ఏంటంటే, నేను ఇప్పుడు అదే డోర్లోంచి బయటకు వచ్చాను. ఈ డోర్లో చూస్తే ఇక్కడ ఎలక్ట్రిక్ ప్యానల్ బాక్స్ ఇక్కడ కడుతున్నారు. అదే ఇదంతా కలిపి ఒక గరాజ్ అనమాట. సో నేను మీకు ఇప్పుడు క్లియర్గా చూపిస్తాను. ఇది 3 కార్ గరాజ్. నేను అలా బయటకు వచ్చాను, చూస్తే ఆ డోర్ ఏమో ఒక కారుకి, ఈ డోర్ ఏమో 2 కార్లకి 3 కార్ గరాజ్ ఇక్కడ పెట్టారన్నమాట. సో వాళ్ళ ఇంట్లో వాళ్ళు 3 కార్లు ఎక్స్పెక్ట్ చేస్తున్నారు. తర్వాత మీరు ఇలా చూస్తే ఈ చుట్టుపక్కల ఉన్నంత యూ కెన్ సీ దట్ వాళ్ళు ఇంకా మట్టి అవి లెవెల్ చేస్తున్నారు, పూర్తిగా వాడలేదు. ఇప్పుడు మనం అవుట్ సైడ్ చూద్దాం. మీరు చూస్తే ఇక్కడ బ్రిక్ పిల్లర్లు కట్టారు, బ్రిక్ వాల్స్ కట్టారు. బ్రిక్ పిల్లర్ కాదు, ఐ మీన్ బ్రిక్ స్కిన్, అంటే జస్ట్ అవుటర్ లేయర్ పెట్టారు. లోపల చూస్తే ఇంకా వుడ్డే ఉంది. చూసారు కదా, ఇందులో బ్రిక్ లేదు, గోడ లేదు. అదేంటంటే ఈ అవుట్ సైడ్ ఒక లేయర్ బ్రిక్ అంటిస్తారన్నమాట. అంటే జస్ట్ అవుట్ సైడ్ సర్ఫేస్ మాత్రం ఈ పీసు, దీన్ని క్లాపింగ్ బోర్డు లేకపోతే హార్డీ ప్లాంక్ అంటారు. ఈ మెటీరియల్ కానీ లేకపోతే షింగిల్స్ కానీ, అంటే ఇప్పుడు మీరు రూఫ్ మీద చూస్తుంటే తారు రాసిన నల్ల షీట్లు ఉన్నాయి కదా, వాటిని షింగిల్స్ అంటారు. వాటిని కానీ అవి కడతారనమాట. సో మీరు ఇప్పుడు చూస్తే ఈ రెడ్ బ్రిక్ ఉన్నాయి కదా, నా వెనకాతల కుప్ప పెట్టి, ఈ బ్రిక్సే ఈ తెల్ల గోడలకి కిందన కట్టినవి అన్నమాట. ఆ బ్రిక్స్ని వాడి, ఇవి మెషిన్ మేడ్ బ్రిక్స్, ఈ బ్రిక్స్ని వాడి ఇంటి చుట్టూ ఇలా గోడలకు కట్టినప్పుడు ఆ తర్వాత స్ప్రే పెయింట్ చేసి సీల్ చేస్తారు. ఇవన్నీ అయితే ఇప్పుడు ఇల్లు కన్స్ట్రక్షన్లో ఉంది కాబట్టి మీకు చాలా చెత్త చెదారం కనిపిస్తుంది, కానీ ఇవన్నీ క్లియర్ చేసేస్తారు. ఇక్కడ ఒక్క స్టీల్ బీమ్ కనిపిస్తుంది మనకి గరాజులో. మేడ మీద బరువు తగ్గడం కోసం, బరువు కాయడం కోసం ఒక స్టీల్ బీమ్ వాడారు, అంత తప్పించి ఇంకెక్కడ స్టీల్ బీమ్స్ మనకు కనిపించట్లేదు. చూసారా, ఇక్కడ ఒక స్టీల్ బీమ్ ఉంది, నా వెనకాల అక్కడ చూస్తే మీకు ఒక స్టీల్ బీమ్ కనిపిస్తుంది. అదర్ దాన్ దట్ ఇంట్లో పెద్ద స్టీల్ ఏం వాడలేదు, అంతా వుడ్డే. సో
బరువు ఎక్కువ కాల్చి వచ్చినప్పుడు ఇలా నేను ఇందాక చెప్పాను కదా 8-10 పీసెస్ ఆఫ్ వుడ్ కలిపి వరుసగా పక్కన పెట్టి దాన్ని స్ట్రాప్ చేసి నెయిల్స్ కొడతారు. అంతా మేకులు బోల్ట్లే. ఏది అంతకైతే ఒక్కొక్కసారి గ్లూస్ కూడా అంటిస్తారు. అంటే ఎపాక్సీ గ్లూ కానీ లేకపోతే కన్స్ట్రక్షన్ గ్లూ అని ఒకటి ఉంటుంది చూసారా. ఇది మళ్ళీ డోర్ బెల్ వైర్ కనిపిస్తాం ఇక్కడ. సెక్యూరిటీ వైర్ ఒకటి, డోర్ బెల్ వైర్ ఒకటి. సో ఎపాక్సీ గ్లూ కానీ లేకపోతే కన్స్ట్రక్షన్ ఎడ్హెసివ్ అంటారు, ఆ టైప్ గ్లూ కూడా అంటిస్తారు. సో ఈ ఇంట్లో మీరు చూస్తున్నప్పుడు ఇక్కడ మెయిన్ హాల్ కనిపించింది కదా మనం ఇందాక చూసింది. ఇది అక్కడ వెనకాతల మీకు ఫైర్ ప్లేస్ అరేంజ్మెంట్ అని పెట్టారు. అక్కడ దానికి ఒక గ్యాస్ లైను మీద హాట్ ఎయిర్ పోవడానికి, అంటే మన గ్యాస్ పెట్టి బర్న్ చేసిన తర్వాత గ్యాస్ పోవడానికి ఇక్కడ ఒక అల్యూమినియం పైప్ ఒకటి ఉంది. అది గ్యాల్వనైజ్డ్ ఐరన్ పైపు, అల్యూమినియం కాదు, గ్యాల్వనైజ్డ్ పైపు మేడ మీద 3వ ఫ్లోర్ వరకు వెళ్తుంది. వెళ్ళి అక్కడ చిమ్నీ అన్నమాట. అది ఫైర్ ప్లేస్లో హాట్ గ్యాస్ బర్న్ చేస్తారు. పాత రోజుల్లో కర్ర బర్న్ చేసేవాళ్ళు, పొగ అవి ఇవి వస్తున్నాయని చెప్పేసి ఇప్పుడు మానేస్తారు. ఇప్పుడు ఈ ఇంటికి ఈ మధ్యకాలంలో వచ్చిన కొత్త అలవాటు, ఫ్యాషన్ లేకపోతే ఏదైనా అనొచ్చు ఏంటంటే, ప్రతి ఇంటికి ఈ మధ్య అవుట్డోర్ స్పేస్ తయారు చేస్తున్నారు. ఇప్పుడు మనం ఇక్కడికి వచ్చాం కదా, అదే ఇంటికి మీరు చూస్తే ఇక్కడ మరొక ఫైర్ ప్లేసు, తర్వాత ఇక్కడ సిట్అవుట్ ఏరియాలో వచ్చేసి కాంక్రీట్, అంటే అవుట్డోర్ ఉన్న స్పేస్ అంతా స్టెయిన్లెస్ స్టీల్ అప్లయన్సెస్, తర్వాత కాంక్రీట్, బ్రిక్ వాడతారనమాట.